อุ้ย เอาไปเพื่อนเนี่ย อุ้ย พี่น้อง มางาน มาห่อข้าวต้มข้าวต้มพี่น้อง มาเฮ็ดน้ำข้าวปงข้าวปุ้นพี่น้อง อยู่บ้านนาหัวคำ มื้ออื่นบุญเด้อพี่น้อง มื้ออื่นบุญ เขาเริ่มมาขายสิ่งขายของแล้วพี่น้อง อยู่ในวัด อยู่ในวัด มื้อนี้แม่เสี่ยวตุ้ยพาทัวร์ สวัสดีเด้อพี่น้องป้องปายทุกๆ ทุกคนพี่น้อง มื้อนี้มาหากินไก่อีกแล้วพี่น้อง อยู่เฮือน เฮือนไผนะ พี่สะใภ้บ่ พี่สะใภ้บ้าน พี่สะใภ้แม่เสี่ยวตุ้ยพี่น้อง อ่ะ ยัง เอ้า เฮาคิดว่าขึ้นกับบ้านนาดูแล้วได้ บ่แม่นบ่ ยังขึ้นกับบ้านนาหัวคำอยู่บ่อยู่นี่ อ๋อ ทางผู้ก็กำลังขัดมงขัดหม้อพี่น้อง สิเฮ็ดน้ำข้าวปุ้น เบิ่งแหน่ คือสิเฮ็ดหลายแท้ พอดี ไปเฮ็ดร้านนั้นเลย เฮ้ย ฉันก็เตรียมห่ออยู่ จี๊ด สิกินเบิดซั้นติ กระสอบหนึ่งพี่น้อง กระสอบหนึ่ง เฮ็ดข้าวต้มขนมนั่น อันนี้คือเพิ่นบดมาแล้วพี่น้อง ข้าวเพิ่นบดมาแล้ว 10 โล อ้าว คือทำบ่ได้ อีน้อย ให้ผู้ชายนั่นเฮ็ด จานบ่แม่นผู้ชายบอกได้ เออ โตนะมันบ่คือ สิมาสอบผัก พี่โตน่ะ พี่เหมาะ พี่ เซาะบ่เฮ้ย เออ เซาะเซอะพุ่น เอา เคาะ เคาะ แม่เสี่ยวตุ้ยสิเฮ็ดจำปาสู่กินพี่น้อง ตัวน้องนี่ บ่ หม้อในก็ได้ นี่แหละแม่เสี่ยว โคตรเจ้าอยู่ข่อยว่าเต่าตัวในนี่ อยู่ในมัน อยู่นอกมันใหญ่กว่าบ่ ว่า กำลังจะคั่วปลาพี่น้อง เฮ็ดของกิน เฮ็ดของกินก่อน เพราะว่าตอนนี้มันก็ 11 โมงกว่าแล้วมั้งพี่น้อง จั่งสิมานั่งห่อข้าวต้มข้าวต้มพี่น้อง มันพาหมากน้อยๆ ไปไต่เขียด ได้หลายบ่น้อยมื้อคืนนี่นะ เออ ได้หลายอยู่ โตเอาบ่ โตเอาบ่ ไปอีกบ่ มื้อแลงเฮาอยากได้ เอามันลงนี่นะ เฮากะย่องว่าเป็นคนบ่ขี้ถี่ ภาษีก้นมันละมื้ออื่น ก้นแต่ว่าจะเฮ้ย น้ำมูไปซอยเฮ้ย พี่น้อง นางสิก้นมันมื้ออื่นพี่น้อง เพราะว่ามื้ออื่น นางว่ามันขึ้น ราคาขึ้นพี่น้อง นางสิก้นมัน อันนี้คือน้ำข้าวปุ้นพี่น้อง หม้อน้ำข้าวปุ้นเนี่ยนะพี่น้อง ปี๊ด สองกระตุกผู้ใดไม่เสี่ยว สวัสดีจ้า จ้า มื้อนี้มาเฮ็ดน้ำข้าวปุ้นจ้า มาเฮ็ดน้ำข้าวปุ้น มื้ออื่นกินอิ่มแล้วก็อยู่นอนก้นมัน นั่นเด้ นั่นเด้ ใส่ตีนไก่ ใส่ไก่พี่น้อง เ ออ จ้า ไม่ได้เก็บมาเบอร์แล้ววันนั้นมันหนาว สิปิ้งพี่น้อง สิปิ้ง ปิ้งใส่ปลาแดก ปิ้งปลาแดกจ้า แซ่บ หมักปลาแดกคือเก่าพี่น้อง เอาจะมาล้างมือ ผงนัวบ่นะ ต้มมาซอยมี หม้อจะยังไม่แห้งบอก ป้าจะตื่นซะก่อน มาได้แค่บัดพี่น้องยายเวียงมา เออ มาได้แค่บัดพี่น้องเธออีกแล้ว เด้ จื่อไว้ได้อีน้อย ยามบุญยามศีลกับพาหมู่พาพวกมากินเพื่อนพี่น้องนั่น เออ จื่อไว้ได้เฮ้ย เนาะ เออ ขอรู้จักแต่แม่ลาวเด้ ที่รู้จักนี่แต่ละก็ไปเฮ็ดหน้าหม่องทั้งงานคนที่สามหม่องนี้ เลยอะน้องลำไยไป ดีเลยเนาะ ไปไสก็มีแต่พี่น้อง จ้า คบกับแม่เสี่ยวตุ้ยนี่บ่ต้องย้านอดตาย พี่น้องลาวหลาย ไปไสก็มีแต่พี่น้อง เราเป็นคนกว้างขวาง เราเป็นคนกว้างขวาง บ่แม่น เราเป็นคนบ่ขี้ถี่ อยู่ ยาคูก็มีบ่พี่น้องนั่น ฮะ ข้อยก็เฮ็ดพี่น้องยาคูก็ได้เด้อ เขาก็ว่ามันออกมา โอ้ย คันว่าหิวตายมาก็ออกอยู่ได้ ปิ้งอันนี้เลยมันจะง่ายจำ เฮ้ย นั่งอยู่เลยจะตื่นอยู่เนาะ มันฮ้อนก่อนเนาะ ตื่มโลดแม่เสี่ยว เออ เจ้าสิไปใส่ทีละเทื่อ ทีละเทื่อ ตื่มโลดเหรอ ให้มันฮ้อนพร้อมกันโลด คุณรัสตรี คุณรัสตรี นั่งพับเพียบในอีน้อย นั่งพับเพียบ ตัดใบตองนะ นั่งพับเพียบเด้อ เอา กลัวมากกันนั่งพับเพียบแล้ววะ แต่ที่ผิดผัว เมื่อคืนนี่ได้ยินข่าวว่าดึงผ้าห่มผ้าห่มใด โตคือกาป้าลูก โตคือกาป้าลูก โตไว้กับ ปาไว้แต่ว่าเฮ้ย ถ้าสิหิวมานั่งกะเมียเขากะสิด่าลำลังแต่ว่า ได้ยินว่าดึงผ้าห่มผ้าห่ม เก่งขนาด ยังดอกเหรอ เออ ดึงปุ๊บลุกเลย ลุกเลยลุกเลยลุกเลยล็อกเพื่อนซื่อๆ เออ สิดึงผ้าห่มมาไหน เออ เลยได้คนสามอยู่ เออทำไม เอาเฮ้ย ต้มเกลือ ต้มกระต้ม หอยชู แล้วก็ต้มคนละน้อยคนละน้อยจะเข้าเลยเฮามาจะมันบ่สู้เฮากระตื้มน้ำมาเด้เพิ่มมุกลงมาได้บ่เฮ้ย เออ เอา บ่ เอาคือเก่านั่นแหละ มันก็ได้แต่ซ้ำนะ แบบนี้มันจึงได้ โอ้ย กูยันเต่ากันบึกลงเลย มันสิบ่ง่ายบ่แม่เสี่ยว บ่ง่าย ค่อยลดเสียวอยู่ได้ บ่ทันง่ายดอก คันง่ายก็ง่าย คันสิง่ายก็ง่ายตอนบ่ทันได้เอาไก่ลงไปเด้อ เดี๋ยวมาง่ายตอนเอาไก่ลงไปเด้อ คือว่าข้างใต้บ่ใกล้มาสระน้ำปักกุเต เอาไก่ลงไปผัดวึมเนาะ บ่ง่ายดอก อยู่อยู่ เนาะ รอซ้ำนี้ แล้วเฝ้าหมูบ่ เฝ้าหมู หมูออกลูก ออกหมูอยู่ปุ๊ หมูออกลูก มันทันมีนวลมีนานหรอบ่ บัดแล้วสิย่างลงไปเบิ่งหมูซุมเจ้า กะว่ามาตีที่ก็อยากได้ อยากได้หมูตัวหนึ่งมาเลี้ยงหน่อย นั่นเด้ โย้ย มาตีที่เนาะโอ้ย อยากได้ของแพงพุ่น อยากได้หมูพุ่น หมูตัวหนึ่งมาเลี้ยง คือต้มข้าวต้มพี่น้อง ต้มข้าวต้ม ต้มกินก่อนตัวนี้นะ ปลาแดกเบาเล่เฮ้ยหนูนี่เหรอ นั่นเด้ เจ้าคือบ่จัก มันนัวคือเจ้าของมันอยู่เฮ้ย เบาเล่อะนะ เออ นัวนี่เหรอเฮ้ย นัว นัว เมื่อไรต้องไปท่านก็มีแต่พี่น้องพี่น้องนี่ นะ อีหน้าแบบนี้แบบว่า เนี่ยเธอ มาพริกดูเฮ้ย ป่งบ่หม้อนี่ปิ้งปลาบ่ป่งบ่ ป่งบ่หม้อกระต้มนี่ป่งบ่ ต้มบ่นี่ มันสุกบ่ แล้วเฮาว่าแต่เช้ามันสิบ่สุกบ่ มันสุกแล้วเฮาสิปรุงให้ สุกแล้ว ปรุงรสข่อยว่า แล้วก็เอา แล้วก็ปิ้งปลา มันมีไม้ปิ้งอันเดียวบ่ โอ้ย จังได๋เฮาสิกิน แนวปรุงมันก็ได้ โอ้ย คักแล้วเนาะ เราน่ะปลูก เต่าตัวนั้น เฮ้ย เราน่ะปลูกกล้วยเนาะ หมูเราเพิ่งออกลูกแล้วว่ะ นี่แหละมันสิปลาสด แต่อยากไปเบิ่ง อยากลงไปเบิ่งหมูเรา กินข้าวได้ สิงามเนาะ ข้าวเราน่ะมันติดเพื่อน โอ้ สัญญา ร้อยปลาย สิหน่อยดิ น่าสนิทด้วย ได้ร้อยปลายสอง เขาอยู่กันจักคน สองคนเนาะ กับยายนี่ กับพ่อเจ้า เฉพาะส่ำนี้ได้ร้อยปลายพีดพี่น้องเขานะ มันก็งามและหน้าตีนบานเนาะ ขี้ฟงขี้ฝุ่นไหลลงไปน้ำ ทั้งน้ำขี้มงขี้หมูอยู่พุ้น แม่ใหญ่เสียแล้ว บ่เป็นบ่ บ่เสียหน่อย เออ อยู่กันสองคน เฮือนหลังบักใหญ่พี่น้องเอ้ย ในคดี ลาก่อชี ลาบุญ ลาช่อยนะ นั่นเด้ เฮ้ย แพงไว้มันเน่าคือเนี่ยกูแบงนะบอย ปักไข่เหลืองของเฮือน เนี่ยกูแบงค่ะ ปลาจะบ่งตู้ไว้ คันมันเน่าแล้วให้หมูกิน โอ้ย ขี้แล้วก็ดูคัดมงคัดหมอได้ไหมไง อ๋อ เขาจะพัดไปต่อใส่เทศนี่แหละ นั่นเด้ นั่นเด้ บัดตอนใกล้กับระยะเบิด เจ้าเนี่ย ตัวได้ข่อยบ่อยากใส่ก็บ่ได้เฮ็ดเด้อ นั่นเด้ ขั่วปลาแดก ใส่เฮ็ดน้ำข้าวปุ้น ใส่ทั้งกะทิกล่อง ใส่ทั้งกะ หมากพร้าวคั่นเองพี่น้อง ในใส่ลอย ใบมะกรูดผัวมาใบนั้น เด้ ใบมะกรูดแห้งนั่น แห้งก็ใส่ตัวให้มันหอมอยู่ ใส่น้ำลายอยู่บ่ เออ ได้ ได้ ไอ้บ่ทานซะนะ แม่บ้านแม่เรือน แม่สีเรือน แม่แม่มากเวลาลอย คือตาแซ่บคัก แดงอัน แดงอ่องตองอยู่ ทับแซ่บได้ ในเถียงอ่ะบ่ คือหอมแท้ ปลาแดกนะ ปลาแดกนะ นัวนัว ปลาแดกผู้บ่าวนะ ตั้งแต่เสียงซื่อ ปลาแดกผู้บ่าวเล่เพิ่นบ่ ตั้งแต่เสียงซื่อก็เป็นตาแซ่บบ่าวเล่ บ่าวเล่น้องนา บ้านนกตะลองนั่นแหละ ก็แม่นเลยอ่ะบ่มันก็คือแม่นน่ะนะ อีก 20 โลกว่าเดิมเนาะ ใส่สิ แม่นมันต้องมาเป็น ใส่อีก แดงอ่องตองเลยเนาะ เฮาก็จังเอา พอดีได้อ่านมาในเมือง สีกเด้พี่น้อง เดี๋ยวก็ปล่อย เจ้าขึ้นไหนมันมาอยู่ สีกกับหมากพริกเป็นพี่น้อง หมากพริกล้อ มันมาปล่อย ปล่อย หอมแฮง อยู่ซื่อๆก็คือมีเฮาปล่อย อยู่ซื่อๆก็คือเฮา ไห้ติซะ คิดฮอดเขาไห้ติ มาเด้อ อันมีแต่เสี่ยว ตายแล้วไปใส่ ขนาดว่าบ่ทันแลกินละ บ่ทันแลน้ำรองคอลงไปยังมีแต่เสี่ยว หั่น บ่ได้ขี้ถี่ได้แม่เสี่ยว เอาโลด เออ จังได้เป็นเสี่ยวกัน บ่ได้ขี้ถี่เลย เจ้าต้องถาม บ่แม่นสิเมาแล้วเจ้าอยากเฮ็ดเสี่ยว เจ้าต้องถามว่าแม่นเสี่ยวขี้ถี่อยู่บ่ บ่แม่นขี้ถี่บ่แม่นเสี่ยวเด้อ ขี้ถี่บ่เอาเฮ็ดเสี่ยวบ่ บ่แม่นเสี่ยวอยากเฮ็ดเสี่ยวคู่คน เฮ็ดเสี่ยวคู่คน มีแต่เสี่ยวขี้ถี่บ่ คือไม่ใช่ไปได้บ่ได้เด้อ เจ้าต้องถามก่อนเด้อ ผู้ ใส่กระเทียมจ้ะ มันสิบ่ 5 โมงแลงว่าจังสิแล้วเงินขนมนั่น กระสอบหนึ่งใด เอาไปเกลือเป็ดยังว่า กระสอบหนึ่ง บดเข้ามาน่ะ เอาเมือโลดเฮ้ยอีน้อย เราบ่ได้ขี้ถี่ดอก ตื้อๆ ยังบอกอยากได้หมูพุ่น คันบอกขี้ถี่เอาหมูพุ่นให้ เฮ้ย นั่น ได้ยินอยู่บ่เฮ้ย กำลังสิให้อันนี้หมูนั่น ฟ้าวออกมาได้แต่ห้องน้ำ แล้วสิให้หมูนั่น เออ เออ นั่น หันเด้ เออ หันเด้ เออ เออ 11 ปี๊ด 11 โต ต่อให้ราคาหมูลงก็ยังได้กำไรอยู่พี่น้อง เป็นหมูของตัวเองนะ ถ้าแม่นว่าขุนขาย นี่ไม้ตัวนี้ ชูน้ำมันดิบเวียดเอาไว้ แล้ว และคุณน้ำอยู่บ่ยาย คุณได้ก่อน มันว่าอยู่ข้างนอกอย่างเดียวนะ ลูก นี่ก็อยู่นี่แหละพี่น้อง เบิดมื้อพี่น้องเอ้ย มาเด้อ มาเด้อ มาซิมน้ำข้าวปุ้นนำกันพี่น้อง ยังต้มอยู่พี่น้อง ยังต้มไก่อยู่ นี่นะจ้า ไผอยากตามมาเด้อ ไผฮู้ตามมาเด้อพี่น้อง เนาะจ้ะ อำลาพาจากแล้วพี่น้อง ขอบคุณเด้อพี่น้องที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจทุกการติดตามเนาะพี่น้องเนาะ ไปละพี่น้อง สวัสดีครับผม